단무지가 안 와서요. 단무지 젓가락도 안 왔는데. 젓가락 나무 젓가락? 그냥 집에 있는 걸로 쳐먹어. 우리 집에 젓가락 없는데. 젓가락 없는 집구석이 어딨어. 좀 갖다 주시면 안 돼요? 말이 되는 소리를 내야지. 그럼 짜장면 환불 안 돼요? 환불되는 짜장이 어딨어. 왜요? 환불 안 되는 게 있어요. 짜장면 환불은 라스베가스에서도 상상도 할 수 없어. 짜장은 간짜장 돈 좀 있음 3선 짜장 술 먹은 남다른 고추 짬뽕이죠. 변덕스런 짱깨 유저 땜에 나온 짬짜면 복짜면 탕짜면 복짜면 탕짜면 탕복밥 안 먹어봤고 앞으로 안 먹을 밥 셋 메뉴에는 만두가 오죠. 비 내리면 따끈한 우동 이 땡기고 안 땡기는 건 마파두부 덮밥 아저씨 단무지 두배